بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وبعد. މި ފިލާވަޅުގެ މަޤްޞަދަކީ ފިޢުލުގެ ބައެއް މިސާލުތައް ދަސްކުރުން. الفعل، ކަން. ޢަރަބި ބަހުގަ ފިޢުލަކީ ކޮންމެވެސް ޒަމާނެއްގަ ކަމެއް ހިނގިކަމަށް ނުވަތަ ހިނގާކަމަށް ނުވަތަ މުސްތަޤްބަލްގަ ކަމެއް ކުރުމަށް އެދޭކަން ދޭހަވާ ކޮންމެ ކަލިމައެއް. ފިޢުލުގެ ބައެއް މިސާލުތައް. كتب، އޭނާ ލިޔެފި. درس، އޭނާ ދަސްކޮށްފި. أكل، އޭނާ ކައިފި. شرب، އޭނާ ބޮއެފި. ذهب، އޭނާ ހިނގައްޖެ. قال، އޭނާ ބުނެފި. އިސްވެދިޔަ ފިޢުލުތަކުން ދޭހަކޮށްދެނީ ނިމުނު ކަމެއްކަން. ނިމި ނިމުނުކަން ދޭހަކޮށްދިނުމަށްޓަކާވެސް ބޭނުން ކުރާނީ ހަމަ މިކަލިމަތައް. ނަމަވެސް، ދިވެހި ބަހުން ނިމި ނިމުނު ކަމެއްކަން ދޭހަކޮށްދިނުމަށް މާނަކުރާނަމަ، މާނަކުރާނީ އަންނަނިވި ގޮތަށް. كتب، އޭނާ ލިޔުނު. درس، އޭނާ ދަސްކުރި. أكل، އޭނާ ކޭ. شرب، އޭނާ ބުއި. ذهب، އޭނާ ދިޔަ. قال، އޭނާ ބުނި. يكتب، އޭނާ ލިޔަނީ. يدرس، އޭނާ ދަސްކުރަނީ. يأكل، އޭނާ ކަނީ. يشرب، އޭނާ ބޮނީ. يذهب، އޭނާ ދަނީ. يقول، އޭނާ ބުނަނީ. އިސްވެދިޔަ ފިޢުލުތަކުން ދޭހަކޮށްދެނީ ވޭވޭ ހުރި ކަމެއްކަން. ވާކަމެއްކަން ދޭހަކޮށްދިނުމަށްޓަކާވެސް ބޭނުން ކުރާނީ ހަމަ މިކަލިމަތައް. ނަމަވެސް، ދިވެހި ބަހުން ވާކަމެއްކަން ދޭހަކޮށްދިނުމަށް މާނަކުރާނަމަ، މާނަކުރާނީ އަންނަނިވި ގޮތަށް. يكتب، އޭނާ ލިޔޭ. يدرس، އޭނާ ދަސްކުރޭ. يأكل، އޭނާ ކައޭ. يشرب، އޭނާ ބޮއޭ. يذهب، އޭނާ ދޭ. يقول، އޭނާ ބުނޭ. މުސްތަޤްބަލުގަ ކަމެއް ވެދާނެ ކަމަށް ނުވަތަ ވާނެ ކަމަށް ބުނާއިރުވެސް، މި ފިޢުލުތައް މިގޮތަށް ބޭނުންކުރޭ. އަދި ފިޢުލުގެ ކުރިއަށް س ނުވަތަ سوف ބޭނުންކޮށްގެންވެސް މުސްތަޤްބަލުގެ މާނަ ދޭހަކޮށްދޭ. سيكتب، އޭނާ ލިޔާނެ. سيدرس، އޭނާ ދަސްކުރާނެ. سيأكل، އޭނާ ކާނެ. سيشرب، އޭނާ ބޯނެ. سيذهب، އޭނާ ދާނެ. سيقول، އޭނާ ބުނާނެ. سوف يكتب، އޭނާ ލިޔާނެ. سوف يأكل، އޭނާ ކާނެ. سوف يذهب، އޭނާ ދާނެ. سوف يدرس، އޭނާ ދަސްކުރާނެ. سوف يشرب، އޭނާ ބޯނެ. سوف يقول، އޭނާ ބުނާނެ. އިސްވެދިޔަ ފިޢުލުތަކުގަ ފާޢިލަކީ، ކަންކުރި ފަރާތަކީ އޭނާ، ދުރުގައިވާ އެންމެ ފިރިހެނެއް. ފާޢިލަކީ އޭނާ، ދުރުގައިވާ އެ ފިރިހެން މީހާ ފިޔަވާ އެހެން މީހެއްކަން އަންގައިދޭން ބޭނުންނަމަ، ފިޢުލުގެ ފަހަތަށް ފާޢިލްގެ މާނަ ދޭހަކޮށްދޭ ބަދަލު ނަން ގުޅުވަން ޖެހޭނެ. ކަމެއް ކުރުމަށް އެދޭކަން ނުވަތަ އަމުރެއް ކުރާކަން ދޭހަކޮށްދޭ ބައެއް މިސާލުތައް. اكتب، ކަލޭ ލިޔޭ. ادرس، ކަލޭ ދަސްކުރޭ. كل، ކަލޭ ކާ. اشرب، ކަލޭ ބޮއެ. اذهب، ކަލޭ ދޭ. قل، ކަލޭ ބުނޭ. އިސްވެދިޔަ ފިޢުލުތަކުގަ އަމުރު ކުރެވުނު ފަރާތަކީ ކަލޭ، މުޚާޠަބު ކުރެވޭ އެންމެ ފިރިހެނެއް. އަމުރު ކުރެވޭ ފަރާތަކީ މުޚާޠަބު ކުރެވޭ އެންމެ ފިރިހެނެއް ފިޔަވާ އެހެން މީހެއްކަން އަންގައިދޭން ބޭނުންނަމަ، ފިޢުލުގެ ފަހަތަށް އަމުރު ކުރެވޭ ފަރާތުގެ މާނަ ދޭހަކޮށްދޭ ބަދަލު ނަން ގުޅުވަން ޖެހޭނެ.